소민이의 프로필을 시작하겠습니다 시작하시죠 네 제 이름은 전소민이고요 96년도 생 8월 22일 생입니다 그리고 A형이고 굉장히 소심하신가 봐요? 아 아니에요 아니에요 새나라의 어른이라고 제가 10시만 되면 좀 졸려가지고 굉장히 정직한 스타일이신가 보다 네 어렸을 때부터 저랑 잘 안 맞는 것 같네요 가이올린, 피아노, 수영, 오카리나를 배웠는데 지금 할 수 있는 건 수영 밖에 없어요 저 굉장히 음악적으로 타고나셨네요 말씀드리려고 했는데 수영 밖에 못 하셨네요 왜 적으신 거예요? 여기도 특히를 보니까 또 이제 오나나 그리고 또 캘리포니 킹백 이거는 그냥 제가 자주 듣는 거고 오나나는 일단 저희 타이틀곡을 아 그럼 어떻게 뭐 좀 약간 다른 버전을 혹시 노래해줄 수 있는지 솔로 파트를 보여줄게요 편하게 지겨워 always 왜 맘에 없는 남자만 말에 거나요 go away 에이 너무 뻔하잖아 아 굉장히 매력적이시네요 아 감사합니다 감사합니다 무서워요 고맙습니다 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 고맙습니다